교육 직장에서 교육. 마지막 진짜 밀어버리고. 네. 선생님 지금 이런 식으로. 조금 더 앞으로 하려고 하면 좀 밀어지고. 이게 근데 이게 하시는 거에서 지금 아무 생각 없이 가가지고 네. 아무 생각 없이 알고는 한계가 있어. 없는 거예요. 아, 안 떨어진다는 거. 너무 기가 안 떨어진다는 거. 밀어본다는 건 형이 거기서 알려가는 게 아니라 얇은가 저는 안 먹는 거. 이 남은 특성이 있을 거 아니에요. 여기 막차를 얇게 신경 써가지고 빨리 돌리려고 하니까. 맞는 면적을 많이 만든 거죠. 다른 분이 면적 있잖아요. 많이 만들어요. 많이. 굳이 이게 랜디가 몇 개 되면 될수록 점점 더 제일 얇아지는 밀리는 거는 아, 공원 결승에 헤딩은 그대로인 거예요. 네. 따라가야 돼요.
내려갈 때부터 너무 얇게 이렇게 하는 느낌이 이렇게 내리지 않아요. 거꾸로 살짝 내고 하드풀을 이렇게 내려가지 않아요. 그냥 밑에서 대각선 보는 스타일이지 내리지 않아요. 이렇게 된다는 거. 턱걸선을 보여주는 거예요. 턱은 보여주는 건데 완전하게 일직선으로 보이진 않아요. 저는 여기서 이렇게 하면 일자로 가는 느낌으로야 공을 더 정확히 하는 느낌이 있는데 이걸 굴리려고 하면 이렇게 하면 맞을 때는 당연히 들어가는데 저도 맞을 때는 나갔다가 마지막에 빨리 잡혀주는 거지 맞을 때 여기 이름 어디서 근데 일부러 포스를 만들어서 근데 이제 약간 직선처럼 보이는데 말씀하실 때다 여기서 플러스로 보인다는 그게 이해가 안 가요. 그러니까 시할 때는 앞으로 나가면 직선일 것 같은데 잡아주면서 이렇게 하는 느낌이 당연히 만든 건 이게 이것만 안 하면 다 맞아요. 근데 이 내리는 게 내리면 얇게 막히기가 중간에 아니 옆에 패스를 가고 운동을 안 한다. 굳이 패스를 하게 앞에 좀 잡아서 하는 거야. 앞에 툭 잡아줘. 여기 툭 잡아줘. 저는 이제 나중도 이렇게 나중도 이런 느낌으로 중립할 때 뺐다가 때 힘주고 뺐다가 힘주고 이런 느낌. 뺐다가 힘주고 뺐다가 힘주고 하나 쭉. 그래야지 선생님이 옆으로 빼고 작게 보안이 좀 돼요. 이렇게 치는 사람은 아니잖아. 이것보다 스윙이 좀 스윙이 있는 건데 이렇게 되면 엄청 얇아지는 거야. 두개 보안을 그리고 저는 이제 팔로 하는 게 아니라 같이 치워야 정도는 정하는 거예요. 다리 힘들어. 쭉.